Ni MLA ni mung tamo? MLA to Chittaranjan. Oh. Bidhan Sabha ni MLA. Phai rok na na phai amo. Bo aro nuksi nukliya bono. Kono rokom jiti rikha. Acha. Joto no Tipra Motha no vote mari ble. Acha. Aboni bagwi no jiti kha ble. Sabo tamo Tipra Motha, tamo BJP, tamo chwng le sai maya ble. No no jai khaina hinai jeb sanai rok no vote mari o. Ekdom bopi hoise. Norok bai sob malai phaikha proshasonni. Oh, ka police rok phaio, thana ni police, DCM. Administration no phaikha. Phaio ko. Norok le tabuk tamo nai? Nayo ta bo lama no. Rinai hinai sao. Rinai hinai sanai tabuk bo. Rinai, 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 rimani bangkha. Rimani bangkha, aboni bagwi no lama kwrwi chini. Je phainai si ri tongo kha ba, chwng khai himnani lama si kwrwi kha tabuk. Rimo mang si riwi. Dem, dem, ayo. না, না, না। অফিস কয়বার যাইব? অফিস। এখন আমরা কি চাইতেছি? ঠিক আছে। রুগীরে জায়গা দিয়ে দেন। রুগী পাঠাইছি আমরা। হ্যাঁ, রুগীরে রাখতে সব পাঠাইছি। ঠিক আছে, আপনারা একটা আচ্ছা, ওই এরিয়াটার নাম কি? রায়পাশা। রায়পাশা। হ্যাঁ। ওই রায়পাশা। ম্যাডাম, আমরা তো সমস্যা আছে, তুমি মন দুঃখ হয়েছে। আমার লগে গিয়া দেখো, এই মানে আমরা রায়পাশা বেশি কেমনে অবস্থা আছে রাস্তা, এইদিকে গেলে রাস্তা নাই, এইদিকে গেলে রাস্তা নাই, এইদিকে গেলে কি রকম আছে? এত বছর এটাকে কেউ দেখবার মানুষ বছর বছর মাপতাছে। দেখাইছে, ইলেকশন বানাইতে নাই। রাস্তা লাগে। ওই ভোট আমারে দাও। সবরে জিতাইছে তো। এখন কই? এখন কোন সময় ভোট দিয়ে দাও আমরা। আয়ো। তো চিনেও না, ওই মুখ তো চিনে না, রাস্তা কবে থেকে শুরু করছে এই মেন রোডটা? এইটা দেখো লাগবো। না। লিখো, রেজলিউশন কয়বার লিখবো? এটা কোনো সময়, কোনো ভাবে এটা রাস্তায় সরাইতে পারতো না আজকে। তাহলে এখন হচ্ছে আপনার রাস্তা দরকার? রাস্তা দরকার। ব্রিজ দরকার। ব্রিজ দরকার। শুধুমাত্র ব্রিজ দিলে ওই তো ভালো। চলার পর কোনো কোনো সময়, কোনো কিছু সময় আইবো, হ্যাঁ, রাস্তা বেশি ছোট, এইগুলো আমরা শুনে, শুনে না এমন না। ছোট হইলে তো ব্রিজ লাগে তো, এখানে ব্রিজ লাগে তো, বড় ব্রিজ না হইলে তো ওই ছোট ব্রিজ তো লাগে। ওই সরার কেমনে পার হইব? কোনো সময় বৃষ্টি আইলে মাছরাঙার পাখি সব জানে তো, মাছরাঙার পাখির মতন এখানে একদম বয়া ওই জলটা কবে এইটা কমে যাইব, এই তো অপেক্ষা করি আমরা এখানে আছে। রুগী, অনেকটা রুগী আছে, মেয়েরা প্রেগনেন্ট গুলো আছে কি, হাসপাতাল যাইতে গেলে কি তো অবস্থা হয়, কত অবস্থা হয়। সব গিয়া দেখো, এই রাস্তা কি অবস্থা আছে, সব গিয়া দেখো। কত রাত্রে ড্রাইভার হেরা নাম্বার আছে, আমি কল করতে পারে এখন। এই জিনিস লইয়া এইদিকে গেছে ঘুরতো, কিন্তু রাস্তা নাই। ওই গাড়ি আবার ওই জিনিসটা লইয়া যাও, আমবাসানি লইছে কিতা জানি। আবার আজকে এই জিনিসটা আমরা লাগে এসএইচজি দল গ্রুপ বা নিজে নিজে পরিবারের লাগে জিনিস, অনেক জিনিস গরিব হইলে ওই ফ্রিজ লাগে, কিতা লাগে, ফ্যান ট্যান, আর স্টুডেন্ট লাগিয়েও কত এখানে ইয়ে হয় সমস্যা। এই তো বৃষ্টি আইলে কি রকম জল আছে। এই নদীর উপর দিয়ে, ছড়ার উপর দিয়ে যায়। একদম ছড়ার উপরে। আমার মায়া পোলা স্টুডেন্ট হেরারে স্কুল যাউন, স্কুল কোন কোন জায়গাতে আছে? লালছড়ি আছে, কুলাই আছে, যে কোনো হোক স্কুল। এই রাস্তা ছাড়া কই দিকে, মানে, কোনো রাস্তা নাই। আমরা কোনো রাস্তা নাই। এই দিক দিয়াও তো মা বাবারা সব কুলে লইব। সব সময়, সব সময়। কোনো দিন কোনো সময় আমরা এরকম হই করছে না। কিন্তু গত বছর, মানে গতকালে, ইয়েস্টারডে, গতকাল যে আমরা কি কষ্ট পাইছে, আমরা মায়া পোলাপানের কষ্ট, মানে স্কুল যাওন তো, যাইতো গেলে আমরা কষ্ট পাই, কিন্তু এটা আমরা ভুল করছে। ভুলিয়া তো মায়া পোলাপানের লাগিয়া তো ভবিষ্যতের লাগিয়া আমরা কষ্ট কইরা করবো কইয়া ভুলে আনছে। কিন্তু এই জিনিসগুলা কি আমরা এখন লেবারই পাইছে না, কে লইব এই জিনিসগুলা? গাড়ি আনছে, গাড়ি দিয়া এইদিকে ঢুকতে পারে না, এইদিকে কি ইয়ে আছে নি? আর ওই অযোধ্যা দিকে গেলে ওই ছড়া একটা আছে, কি এটা আমরা ভুল? সব রাস্তা ভালো তো পাই, সুযোগ নাই তো। রাস্তা কোনোদিন মানে কি।